พบกับช่องอิสระแชนแนลนะครับ มื้อนี้สิพาเข้าไฮ่ครับ ไปเสียบมัน ปลูกมันนะครับ ซอยลุงกับป้า ก็เตรียมอาหารการกินนะครับ ยามแลงพุ้นล่ะ สิได้เข้ามาอีกเทื่อหนึ่งนะครับ ไปนั่งรถชมวิวข้างทางนำกันครับ ไปเลยครับ หม่องนี้เป็นป่ายูคาของหลวงนะครับ เพิ่นปลูกไว้ กำลังใหญ่ ซ้ายมือนะครับ ขวามือนี่เป็นป่าของหมู่บ้าน ผมก็มาเก็บดอกกระเจียวหม่องนี้แหละครับ เป็นป่าของหมู่บ้าน สองข้างทางก็เป็นไฮ่อ้อย ไฮ่มันนะครับ ของชาวบ้านเพิ่น ปีนี้เพิ่นลงมันหลายนะครับ เพราะว่าเท่าที่ผมสอบถามเบิ่งแล้วก็ โลละ 2 บาท 50 นะครับ ก็ถือว่าได้ราคาอยู่ 2 บาท 50 นี่เป็นมันดิบนะครับ มันสดๆ พอได้ราคานะครับ อันนี้ก็เป็นป่ายูคาของป่าไม้คือเก่านะครับ เพิ่นปลูกไว้ใหญ่แล้ว เพิ่นสิตัดขายต้นนะครับ ของกรมป่าไม้เพิ่น ถึงเรียบร้อยครับ ไฮ่ ขออนุญาตทำงานก่อนนะครับ เจอกันใหม่คลิปหน้า สวัสดีครับ